ތަފާތު ނުކުރުން، ހަމަހަމަކޮށް ކަންތައް ކުރުން. މިއީ އަޅުގަނޑުމެންގެ މެނިފެސްޓޯއެއްވުރެ ކުރީގަ އޮތް ކަމެއް. އަޅުގަނޑުމެން ވީ ވައުދުތަކަށްވުރެ ވެސް ބޮޑު ވައުދެއް. މި ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞާލިޙު މިއަހަރުގެ ސެޕްޓެމްބަރު މަހުގެ 26 ވަނަ ދުވަހު ހާދާލު ފިނޭގަ ދެއްކެވި ވާހަކަފުޅު. ރާއްޖޭގެ އިދާރީ ދާއިރާތައް ހިންގެވުމުގަ ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞާލިޙު ވެރިކަމަށް ވަޑައިގެން އެންމެ ފުރަތަމަވެސް ރައްޔިތުންނަށް ދެއްވި އެންމެ ބޮޑު ޔަގީންކަމަކީ، ތަފާތުކުރުން ނައްތާލާ ހަމަހަމަކަމާ އިންސާފު ގާއިމްކޮށްދެއްވާނެކަމުގެ ވާހަކަފުޅު. މަރުކަޒީ އުސޫލުން އެއް ސަރަހައްދަކަށް އެއް ބަޔަކަށް އޮތް ހަމަޖެހުމާ ތަރައްގީ މުޅި ރާއްޖެއަށް ލާމަރުކަޒީ އުސޫލުން ފަތުރާލުމަކީ ރައީސުލްޖުމްހޫރިއްޔާގެ އެންމެ ބޮޑު އެއް ސިޔާސަތު. ލާމަރުކަޒީ އުސޫލުން އިދާރީ ދާއިރާތައް ހިންގުމަށްޓަކާ ގާނޫނަށް ގެނައި އިސްލާހުތަކާއެކު، 2019 ވަނަ އަހަރު ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞާލިޙު ތަސްދީޤު ކުރެއްވި ގާނޫނު ވެގެން ގޮސްފަވަނީ، ރަށްރަށުގެ ކައުންސިލްތައް ފުދުންތެރި މާލީ ގޮތުން ބާރުވެރި ބަޔަކަށް ވުމަށް ލިބުނު ބޮޑު ފުރުސަތަކަށް. ކައުންސިލްތަކުގެ ބާރު ހިނގާ ދާއިރާގެ ތެރޭގަ ހިމެނޭ ފަޅު ރަށްތަކާ ފަޅުތައް ކަނޑައެޅި، ކައުންސިލްތަކުގަ އަންހެނުންގެ ދައުރު ފުޅާކުރުމަށް ކައުންސިލްތަކުގެ ތިންބައިކުޅަ އެއްބައި ޚާއްޞަ ކުރެވި، އިދާރީ ދާއިރާތަކުން ލިބޭ އާމްދަނީގެ ވަކި އިންސައްތައެއް ކައުންސިލްތަކަށް ދޫކުރެވިގެން ދާނެ ހަމަތައް މި ޤާނޫނުގެ ތެރެއިން ވަނީ ކަށަވަރުވެފަ. ކައުންސިލްތަކަކީ މާލީ ގޮތުން ބާރުވެރި ބަޔަކަށް ހެދުމަށް ދައުލަތުގެ ބަޖެޓުން ކައުންސިލްތަކަށް ޚާއްޞަ ބްލޮކް ގްރާންޓެއް ކަނޑައަޅާ، އެ ފައިސާ ކައުންސިލްތަކަށް ލިބޭނެ އިންތިޒާމުވެސް ވަނީ ހަމަޖައްސާފަ. ގާނޫނުގަ ކަނޑައަޅާފައިވާ ގޮތުން ކައުންސިލްތަކަށް ބަޖެޓަށް ލިބޭ އާމްދަނީގެ 5 އިންސައްތަ އަދި ކައުންސިލްތަކުގެ އިޚްތިޞާޞްގެ ތެރޭގަ ހިމެނޭ ބިމާ ފަޅާ ފަޅުގެ ސަރަހައްދުގެ ކުލީގެ ގޮތުގަ ލިބޭ އާމްދަނީގެ 40 އިންސައްތަ ދިނުމަށް ވަނީ ހިމަނާފަ. ކައުންސިލްތަކަށް ކަނޑައަޅާ ބްލޮކް ގްރާންޓުގެ ގޮތުގަ އަންނަ އަހަރުގެ ބަޖެޓުގަ 1.8 ބިލިއަން ރުފިޔާ ދޭން ވަނީ ކަނޑައަޅާފަ. މީ މިހާތަނަށް ކައުންސިލްތަކަށް ދިނުމަށް ބަޖެޓުގަ ކަނޑައެޅި އެންމެ ބޮޑު އަދަދުވެސްމެ. މި ހިނގަމުންދާ 2022 ވަނަ އަހަރު ކައުންސިލްތަކަށް ވަނީ 1.6 ބިލިއަން ރުފިޔާ ދީފަ. މީގެ އިތުރުން 5 މިލިއަނަށްވުރެން ކުޑަ ޕްރޮޖެކްޓެއް ނަމަ ކައުންސިލްތަކަށް ހިންގޭނެ ގޮތަށް އަދި 15 މިލިއަނަށްވުރެން ކުޑަ ޕްރޮޖެކްޓެއް ނަމަ ސިޓީ ކައުންސިލަށް ހިންގޭ ގޮތަށްވެސް ގާނޫނުގަ ކަނޑައެޅުން ވެގެން ދިޔައީ ސަރުކާރަކުން މިހާތަނަށް ކައުންސިލްތަކަށް ދިން އެންމެ ބޮޑު މާލީ ބާރުވެރިކަމަށް. ކައުންސިލްތަކަކީ ފުދުންތެރި ބާރުވެރި ބަޔަކަށް ހެދުމަށްޓަކާ ނިންމާފައިވާ މުހިއްމު ނިންމުންތަކުގެ ތެރޭގަ ކައުންސިލްތަކަށް ލިބޭ އާމްދަނީން ލޯނު ދޫކުރެވޭނެ ގޮތް ހަމަޖެއްސުމާ، ވިޔަފާރި ކުރެވޭނެ މަގު ތަނަވަސްކުރުމާ، މަޝްރޫއުތައް ހިންގުމާ، މާލޭގަ ހުރި އަތޮޅު ފިހާރަތަކުގެ ފައިސާ ކައުންސިލްތަކަށް ދޭން ވަނީ ފަށާފަ. ލާމަރުކަޒީ ގާނޫނަށް ބޮޑެތި ބަދަލުތައް ގެނައުމުގެ އެންމެ ބޮޑު ބޭނުމަކީ މައި ސަރުކާރުގެ ބާރުތައް ދޫކޮށްލާ، ރައްޔިތުންނާ ވީހާވެސް ގާތުން ޚިދުމަތްކުރުން. ކައުންސިލްތަކަށް ދީފައިވާ މާލީ ބާރުތަކާއެކު ކައުންސިލްތަކުގެ މަސައްކަތުގަ ހުރި ގޮންޖެހުންތައް ސީދާ ރައީސުލްޖުމްހޫރިއްޔާ ގެންދަވަނީ ވަރަށް ކައިރިން ބައްލަވަމުން. ވިޔަވަތި ކޮންފަރެންސާ ފަނޯއްލަ ދަރުބާރު ފަދަ އެތައް ކޮންފަރެންސެއް ސީދާ ރައީސުލްޖުމްހޫރިއްޔާ ބައިވެރިވެވަޑައިގެން ކައުންސިލްތަކަށް ހުރި ގޮންޖެހުންތަކާ ދަތިތައް އޮޅުން ފިލުއްވާ ހައްލުތައް ވަނީ ހޯއްދަވާ ދެއްވާފަ. ކޮންމެ ފިކުރެއްގެ ކައުންސިލަކަށްވެސް މި ބައްދަލުވުންތަކުގަ ބައިވެރިވެ ޚިޔާލާ މަޝްވަރާ ސީދާ ރައީސާ ހަމަޔަށް ހުށަހެޅުމުގެ ފުރުސަތު ލިބިދޭ. ލާމަރުކަޒީ ގާނޫނަށް މިއަހަރު 13 އަހަރު ފުރިގެން ދިޔައިރު، ރައްޔިތުންނަށް ލިބިގެންދިޔަ ގާނޫނީ ބާރުވެރިކަމާއެކު، ރައްޔިތުންނާ ސަރުކާރުވެސް އެންމެ ބޮޑަށް އުންމީދު ކުރަމުންދަނީ ޤައުމީ ތަރައްގީގެ ޕްލޭނާ އެއްގޮތަށް ރައްޔިތުންނަށް އެންމެ ފައިދާހުރި ގޮތަށް ސިޓީތަކާ ރަށްތައް ތަރައްގީ ކޮށްދިނުން. މިކަން ކޮށްދެއްވުމަށް ރައީސް އިބްރާހިމް މުޙައްމަދު ޞާލިޙު ވިދާޅުވެފައިވާ ފަދައިން، މިހާރު ކައުންސިލްތަކަށް ދެއްކޭނެ އެއްވެސް ބަހަނާއެއް، ކުރެވޭނެ އެއްވެސް ޝަކުވާއެއްވެސް ނެތްކަމަށް ގިނަ ބަޔަކު ދެކޭ. ރާއްޖެ ވިޔަވަތިވެ، ދިރިއުޅުން ޖަޒީރާވެ، އުފާ ފާގަތިކަމާ ބާއްޖަވެރި ހަޔާތެއްގެ ނަސީބު ކޮންމެ ރަށެއްގެ ކޮންމެ ދިވެއްސަކަށްވެސް ހައްގުކަމަށް ސަރުކާރުން ގަބޫލުކުރޭ. ރާއްޖެ ލާމަރުކަޒުކޮށް، ޚިދުމަތްތަކާ، ވަސީލަތްތަކާ، ފުރުސަތުތައް އަމިއްލަ ރަށާ، އަތޮޅާ، ސަރަހައްދާ ގާތްކޮށް، އަތުރާ ފަތުރާލުމަކީ ސަރުކާރުން އަމާޒުހިފާފައި ހުރި މިސްރާބު.